আঁরা বছর শেফালি ঘোষর গান তো আঁর বউ মমতাজর গান ইয়ান গাইবার সময় বুক ফাড়ি যায়, বুক ফাড়ি যায়, হইছিল তারও আল্লাহর তারিফ, সুবহানাল্লাহ হইতে গাল এক্কান খুলি ন ফারো না। আল্লাহ গাল খুলিবার লাই তৌফিক দক, আমিন হঅ না। আল্লাহ মাতা ফরে দে। যারা আহলে বাইতে রসুলরে অলজ্ঞানি গরে, ইজ্জত ন গরে, অনুসরণ অনুকরণ ন গরে, আঁর নবী হদ্দে, ومن تخلف عنها غرق। ইতারা পথভ্রষ্ট অইবো, ধ্বংস অইবো। তার প্রমাণ, আহলে বাইতে রসুলরে সম্মান ন দিয়েনে ইয়াজিদর বিয়াগ্গিন তাহন সত্ত্বেও ইয়াজিদ ধ্বংস অইয়্যে, ইয়াজিদ ধ্বংস অইয়্যে, ইমামে আলী মকাম, ইমামে হোসেন বিজয়ী অইয়্যে, বড় গরি হঅ। যারা এজিদরে আমিরুল মুমিনিন হয়, মিম্বরত বই, ইতাত্তুন ফোয়া অইয়্যে দে, ইতার ফোয়ার নামও ইয়াজিদ ন রাহে হঅ না? ইতার ফোয়ার নামও ইয়াজিদ। যিয়ত্তুন ফোয়া অইয়্যে, ওরে হদ্দে, আব্বা, অনর নাতির নাম কি রাইক্কোন? ওই সমত ইতে এজিদ ন হয়, হদ্দে ফোয়ার নাম হোসেন রাহো। দুশমনে রসুল যারা, দুশমনে আহলে বাইতে রসুল যারা, ইতারা ইয়াজিদর পক্ষে হইলেও, ইতারাও বংশ পরম্পরা হনিকের নাম ইয়াজিদ ন রাহে, ইয়াজিদ রাইক্তো ন, বিয়াগ্গুনর নাম হয়তো হাসান, হয়তো হুসাইন, হয়তো মুহসেন রাহিবো, বড় গরি হঅ। সেই আহলে বাইতে রসুল, যার আব্বার জন্ম মৌসুআতি আহলে বাইতিন নবীল আতহার আল্লামা সালামউদ্দিন মাহমুদ সাঈদী তার কিতাবর 51 পৃষ্ঠাত লেহেছে, মৌলায়ে কায়নাত শেরে খোদা আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহু, ইবে আঁর নবীর চাচাতো ভাই, ইবের জন্ম আল্লাহর কাবাত। বড় গরি হঅ। আর এক্কানা বড় গরি। যদিও বা কাবাত জন্ম অইলেও মাওলা আলী শেরে খোদা চোখ খুইল্যে দে, জবান খুইল্যে দে, কাবার কাবা, মদিনাওয়ালা রসুলর চেহারায়ে আনোয়ার চাই চাই। আর এক্কানা বড় গরি। হায়, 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 হায়। ফাতিমা বিনতে আসাদ এবং খাজা আবু তালেবর সমন্বয়ে সূরা তারেকর শেষ আয়াতর মিসদাক, خلق من ماء دافق يخرج من بين الصلب والترائب। দুনুজনর সমন্বয়ে আল্লাহ উগ্গা সন্তান দিয়ে দে, ইবের নাম আলী। আর আঁর নবী হদ্দে ইবে শুধু আলী ন, ইবে আঁই মদিনাওয়ালার জ্ঞান বিজ্ঞানর ঘরর একমাত্র ফটক। বড় গরি হঅ। أنا دار الحكمة وعلي بابها। আঁই নবী জ্ঞান বিজ্ঞানর ঘর, ওই ঘরর ফটক আঁর আলী। বড় গরি হঅ। আর এক্কানা বড় গরি। তইলে আঁর নবীর চাচি। তো ফাতিমা বিনতে আসাদ এবং খাজা আবু তালেবর ঘরত মাওলা আলীর জন্ম। সেই আলীর বড় অইয়্যে দে মদিনাওয়ালা রসুলর সঙ্গ লই। বড় গরি হঅ। আঁরার দেশর এক্কান প্রবাদ আছে, সৎসঙ্গে, হঅ না, সৎসঙ্গে, অসৎসঙ্গে সর্বনাশ। ভালা মাইনষর লগে আঁডিলি, হঅ না, ভালা মাইনষর লই আঁডিলি, হদ্দে কি হয়, কিস্তা এক্কান ন আছে না? আর অমাইনষর লই আঁডিলি, হাডা যাই হান। ভালা মানুষর লই আঁডিলে ইবার জীবন পরিবর্তন অয়। মাদানি ফুলর লই আঁডিলে মাথাত ফাগড়ি উডিবো। মাদানি ফুলর লই আঁডিলে চোখ দুনুয়ান নিচর মিক্কা থাইবো। মাদানি ফুলর লই আঁডিলে মুখদি সালাম বাইরিবো। মাদানি ফুলর লই আঁডিলে মুস্তফার তারিফ বাইরিবো। মাদানি ফুলর লই আঁডিলে মুখদি দরুদে মুস্তফা বাইরিবো। আর মদদি হাক্কর লই আঁডিলে ইতার গাদি মদর মদর বাস বাইরিবো, ঠিক কিনা? আর এক্কানা হঅ না। এতল্লাই মৌমাছিও আর ভেঁরও দেখতে একরহম, একই ফুলত্তুন রস লয়। মৌমাছিয়ে যেই রস বাইর গরে, এগিন يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس। গোটা সৃষ্টির সমস্ত রোগর শেফা অয়, বড় গরি হঅ। একই ফুলত্তুন ভেঁরোয়ে যেই রস আহরণ গরি রস ইন ছাড়ে, এগিন সৃষ্টির লাই বিষ অয়, সৃষ্টির লাই বিষ অয়। তো ও মৌমাছি, তুঁইও এক ফুলত্তুন রস লইয়ো, আঁর বইনফুত ভেঁরোও একই ফুলত্তুন রস লইয়্যে। তো তুঁই মৌমাছিত্তুন বাইরিলি, মিডাইয়্যে মিডাইয়্যে মধু অই যার গই, রোগর শেফা অই যার গই, আর ইতাত্তুন বাইরিলি এগিন হালি মেডিকেল যা ফরের, হারন্নান কি? তুই কি রদে? তুই মৌমাছি হদাই এক্কান হাজ গরি, যাইবার সময় নবীর জিকির গরি, আইবার সময় নবীর জিকির গরি, আঁই যেত্তে নবী নবী গরি, আল্লায় আঁরে পাওয়ারফুল দিয়ে দে, আঁত্তুন যেগিন বাইর অয়, এগিন গোটা সৃষ্টির লাই নিয়ামত অয়, বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, সেই নবী সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর পরিবারর ভিতর উম্মাহাতুল মুমিনিন আছে 11 জনর অধিক। আঁর নবীর বিবির সংখ্যা 11 জনের অধিক। কিন্তু ইমাম অলে এখতেলাফ গরনর ফরও 11 জন, তার ভিতরে উম্মাহাতুল মুমিনিন অলর মর্তবা, তবকা, স্টেজ আলাদা আলাদা। যিয়ান তিন ফারার শুরুতে আল্লায় ডাইরেক্ট হদি, تلك الرسل فضلنا بعضهم على بعض، منهم من كلم الله ورفع بعضهم درجات। এক একজনর স্টেজ এক এক রহম, আসমত এক এক রহম, কিন্তু আঁর নবীর আসমত বিয়াগ্গুনত্তুন আলা। আলা হযরত মুজাদ্দিদে মিল্লত ফনাফির রসুল ইমাম শাহ আহমদ রিজা খাঁ ফাজিলে বেরলভী রাদিয়াল্লাহু তাআলা আনহু ইবা হইদেরি, سب سے اعلیٰ وہ اعلیٰ۔ এক্কে ফরিন ন ফরিবে? গান গাইয়ো দেরি। আঁর দেশর মধ্যে জুম্বলি কা জুমুর জুমুর হিন্দি গান গাই গাই মারে মা। বিয়ার আগর রাইতত গায়ে হলুদর নাম দি এনে মাইক ফাড়াই ফেলার জুমুর জুমুর। হদিন বাদে ফোয়া ফেডত লইয়্যে বউয়ে হদে, ও মা, আঁরে আনিবার আগদি উন্নিলা দে জুম্বলি কা জুমুর জুমুর। আঁই বাইর অইলি তুঁয়ারে মাইজ্জুম দে গুম্মুর গুম্মুর, মাইজ্জুম দে গুম্মুর গুম্মুর। এতল্লাই তো মা বাফে সৎসঙ্গ ন দে দেই, মা বাফে ফোয়ার হাতত মা কুন, ফোয়ার হাতত বাবা কুন, আছে না নাই? আর এক্কানা বড় গরি। ইয়ান আঁই হদিন গত সপ্তাহ ফটিকছড়ির আঁর গৌসুল আজমর মা উম্মুল খায়র ফাতেমা, আঁর গৌসুল আজমরে ফেডত লই 9 মাসে 18 ফারা, 15 ফারা কোরআন তেলাওয়াত গইর্গি দেই, 4 বছর 4 মাস 4 দিনর দিন মক্তবত যাই, উস্তাদর সামনেদি গোটা কোরআন যেদ্দুর শিক্কি ফইজ্জি এদ্দুর হই দি, বড় গরি হঅ। আর এক্কানা বড় গরি। এহনর ফোয়ালে মাদ্রাসাত আইলি, হুজুর, আঁর ফোয়া ইংলিশত golden A plus, অঙ্কত golden A plus, বাংলাত golden A plus, কিন্তু আঁর ফোয়ার গাল ভোঁতা। আঁর ফোয়ার গাল কিরে হালা, এহন হইয়্যো দে তোঁয়ার ফোয়া বেগ্গিনত A plus, A plus, A plus বুলি। আবার গাল ভোঁতা কি? হদ্দে আঁর ফোয়া আরবি ন ফারে। ইয়ান দোষ কি ফোয়ার না মা বাফর? আর এক্কানা বড় গরি হঅ। কিয়া? আঁর নবী সরওয়ারে কায়নাত শামসুদ্দুহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম এলান গরের, কিয়ামতর আগে আগে والقرآن غريب في منزل لا يقرؤون فيه। কিয়ামতর আগে আগে আল্লাহর কোরআন, কোরআনুল করিম প্রত্যেক মুসলমানর ঘরে ঘরে গরিব অই যাইবো, অসহায় অই যাইবো। ও নবী, কেনে? হদ্দে প্রত্যেক মুসলমানর ঘরে ঘরে কোরআন শরীফ থাইবো, কিন্তু কোরআন তেলাওয়াত গরইয়া ন থাইবো, ঠিক কিনা? উদ্দি পাগড়ি বেহন কালার, মদিনা কালার হঅ না। কেন তাসির আছে না নাই? مل گئی ہے، مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ আঁর নবী সরওয়ারে কায়নাত শামসুদ্দুহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এলান গরেদ্দে, কিয়ামতর আগে আগে মুসলমানর ঘরত আল্লাহর কোরআন শরীফ অসহায় অই যাইবো। ও নবী, কেনে? হদ্দে মাইনষে কোরআন শরীফ শোকেসর উদ্দি, আলমারির উদ্দি রাই দিবো, খুইলতো ন, কোরআন ফরিয়ে টিকতো ন, কোরআন ন ফরে ন চাতো ন অইন্য। কোরআন ন ফরে ন চায়, ইয়ান বর্তমান প্রেক্ষাপট মুসলমানর ঘরে ঘরে হনা চলে না ন চলে? ফজরর মধ্যে কোরআন ফরিয়ে আছে না? ওই মক্তবাতুল মদিনা, মদিনা ওই অনর আল জামিয়াতুল মুহাম্মদপুর মদিনা যিয়ান আছে, এই ফোয়াউন উডি উডি ফজরত তাহাজ্জুদও ফরের, কোরআনও ফরের, দরুদও ফরের, কিন্তু 80% মুসলমানর ঘরত সকালবেলা কোরআন ফরাইয়ে নাই, মা ন ফরে, বাফে ন ফরে, তো গুরা ফোয়ায় কেনে ফরিবো? তো ইবার গাল ভোঁতা ন, হার গাল ভোঁতা অইবো, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। পেয়ারে হাজরিন, আঁর নবী শামসুদ্দুহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পৃথিবীত আইস্যন দে আল্লাহর দ্বীনর প্রচার প্রসার গরি, আল্লাহর ওয়াহদানিয়ত, মুস্তাফার রেসালতর সমন্বয়, গোটা পৃথিবীরে শান্তি, সাম্যতা, বদান্যতা, একতা, শৃঙ্খলা, একাগ্রতার মাধ্যমে গোটা পৃথিবীরে বুঝাই দিয়ন, আল্লাহর মনোনীত ধর্ম ইসলাম, ইয়ান গোটা পৃথিবীর লাই শান্তির পয়গাম। বড় গরি হঅ। আর এক্কানা বড় গরি। এতল্লাই আঁর নবীরে তায়েফবাসী, আঁর নবী যেত্তে গিয়ে, আঁর নবীরে তায়েফর টকবকে যুবক অলে ফাত্তর মারি ক্ষতবিক্ষত গইজ্যন, খুনে পাক বাইর অইয়ন, আঁর নবী সবর গইজ্যে, বদদোয়া ন গরে। কিয়া? আঁর নবী সবর কিল্লা গইল্লো, ইয়ত্তুন শিক্ষা আঁই আলোচনাতে দিক্কে। সবর গইজ্যে। একজনর আঙ্গুরর বাগানত্তুন আঙ্গুর আনি আঁর নবীরে আঙ্গুর হাবাইয়ে। আঁর নবী শামসুদ্দোহা দোয়া গরনর ওয়ারে ওয়ারে তায়েফবাসীর চরিত্র, চলাফেরা, উঠা বসা, লেনদেন, পারিবারিক জীবন, সামাজিক জীবন, গোটা আরবর ভিতর অতুলনীয় কি? বড় গরি হঅ। আর এক্কানা বড় গরি। কিয়া? ইসলাম দে শান্তির ধর্ম, ইয়ান বুঝাইয়ে দে। তায়েফবাসী অলে নবী মুস্তাফারে আঘাত দনর ফরেও আঁর নবী বদদোয়া ন গরি দোয়া গরনে, মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দোয়ার বরকতে তায়েফর জমিন উর্বর অই গিয়ে। হনো এক্কান ফল হাই, বিচিও এনে ফেলাই দিলেও এই জমিনত ফল অইবার বিচ ইবা উডি যার। বড় গরি হঅ। আরেক্কানা। তই সেই নবী ইসলাম পরিপূর্ণ গরিবাল্লাই ইসলামর প্রথম যুদ্ধ বদরর যুদ্ধ, 17 রমজান, অস্ত্রবিহীন, ফেডত রোজা অবস্থায় ক্ষুধার্ত অবস্থাত হাজুর গাছর ডাল লই নবীরে রাজি গরিবাল্লাই। কিয়া? যার উদ্দি নবী রাজি, তার উদ্দি রব্বে করিম রাজি। فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم বুলি আল্লায় ঘোষণা দিয়ে দেই, নবীর এত্তেবা গরি, নবীরে জানত্তুনও বেশি ভালোবাসি, নবীর অনুসরণ গরি হনো বান্দা যদি চলে, আল্লায় হদ্দে বান্দা ইবার জীবনর সমস্ত গুনাহ ক্ষমা গরি দিয়ুম, ইবার তওবা কবুল গইজ্জুম। কিয়া? আল্লাহ অত্যন্ত দয়ালু। বড় গরি হঅ। আর এক্কানা বড় গরি। যে কারণে সাহাবী কেরাম 313 জন সাহাবী অস্ত্রবিহীন মাঠত নামি গিয়ে, তারার অন্তরত আল্লাহর খৌফ, মুস্তফার ভালোবাসা অগাধ অনে তারার হাজার নামি যন, আল্লায় সাথে সাথে ولقد نصركم الله ببدر وأنتم أذلة। আসমানত্তুন জিবরাইল আলাইহিস সালামরে সেনাপতি বানাই 5000 সৈন্য ফেরেশতা ফাটাই মুসলমানর প্রথম বিজয় দিয়ে। বড় গরি হঅ। আর এক্কানা বড় গরি। প্রথম বিজয়। এভাবে উহুদ, আয় হায় হায়, উহুদর জমিনত, যেই উহুদর ফাআরত আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবীর লগে আফদালুল বাশার সাইয়্যিদুনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, সাইয়্যিদুনা ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু, সাইয়্যিদুনা উসমান জিন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু, আঁর নবীর উয়ারে যেতে উহুদর ফাআরত কদম রাইক্যি, এই টকবকে যুবক অল, উহুদর ফাআর ইবা নবীরে ফায়ারে ঢোলা শুরু গইজ্যে। বড় গরি হঅ। আর এক্কানা। এই মধ্যে আঁরা বিয়াগ্গুন বইস্যি। এহন যদি এক্কে একবার ঢেলো, এক্কে একবার যদি ঢুলে দেয়, এন্ডে মানুষ থাইবো না? হদ্দে মুলই সাব মরি যক গই, আগে আঁই বাঁচি। কিয়া নিজে বাঁচিলি বাফর নাম, আগে নিজর বাঁচা বাঁচ, বিয়াগ্গুন থাইবো। কিন্তু যেতে ফাআর ইবা ঢুলে, আঁর নবীয়ে ডাক দিয়ে, اسكن يا أحد, এই উহুদর ফাআর, থম থম, তুই এনগরি লরর কা, নড়াচড় কা গরর, তুই কি ন দেহন না? তুই উহুদর ফাআরর উদ্দি উগ্গো নবী উট্যে, উগ্গো সিদ্দিক উট্যে, আর দুয়া শহীদ উট্যে। আঁর নবী গাইবর খবরদাতা দে। এতাল্লাই লোহরি শরীফত আঁরা ফরি দি, আল্লাহ, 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 ইল্লাহু, আল্লাহ, আল্লাহ। اول و آخر سب کچھ جانے، دیکھے بعید و قریب، غیبوں کی خبر دینے والا، اللہ کا وہ حبیب نبی جی، اللہ، اللہ۔ إلا هو، الله، الله. এ মুমিন, উহুদর ফাআরত উডনর উয়ারে উয়ারে, আঁর নবী ডাক দনর উয়ারে উয়ারে, উহুদর ফাআর থামি গিয়ে। ও উহুদর ফাআর, তুঁই কি নদীর তেলেগ্গো না? তোঁয়ার উগ্গো নবী উঠি, উগ্গো সিদ্দিক উঠি, দুবো শহীদ উঠি। আঁর নবী জানে দে, সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু সাধারণ ইন্তেকাল অইবো, নরমাল ইন্তেকাল অইবো। আর সাইয়্যেদুনা ফারুকে আজম রাদিয়াল্লাহু তাআলা আনহু ইবা নামাজরত অবস্থাত শাহাদত শরফ পান গরিবো। হযরতে উসমানে জিন্নুরাইন কোরআন তেলাওয়াতরত অবস্থাত শাহাদত বরণ গরিবো। মুমিন, উহুদর জমিন, হুনাইনর জমিন, এভাবে ইসলাম পরিপূর্ণ গরি আঁর নবীর ইন্তেকাল শরীফ অইয়ন, পর্দা শরীফ গইজ্জন। আঁর নবীর পরে আঁর নবীর খেলাফত, আঁর নবীর পক্ষত্তুন খেলাফত প্রাপ্ত সাইয়্যেদুনা সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু। ইবা হন আবু বকর? কোরআন ডাক দি, والذي جاء بالصدق وصدق به أولئك هم المتقون. ওই কোরআনুল করিম ডাক দি দে, আঁর নবীর জবানে যেতক্কিন বাইর অইয়ে নির্দ্বিধায়, সন্দেহ ছাড়া, যিবা মানে, ইবার নাম আবু বকর। বড় গরি হঅ, আরেক্কানা বড় গরি। کیا میرا اس گلی سے ہے رابطہ، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمتوں کا نزول ہے، وہ جو عرش حق سے قریب ہے، میرا ورد لبوں ہے نبی نبی، میرا دل مقام حبیب ہے۔ میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے۔ میرا ورد لبوں ہے نبی نبی۔ صلاۃ یا۔ এ মুমিন, সিদ্দিকে আকবরর ইন্তেকাল শরীফর পরে ফারুকে আজম খলিফা, যেই ফারুকে আজম সম্পর্কে কোরআনুল করিমত আল্লাহ ডাক দি দে, أشداء على الكفار। বড় গরি হঅ না, আরেক্কানা বড় গরি। ইবা ওই ফারুক আজম, যিবা কাফেরর বিরুদ্ধে সোচ্চার, কিন্তু মুমিনল্লয় অত্যন্ত দয়ালু, রুহামা। বড় গরি হঅ, সুবহানাল্লাহ। মুমিন, সাইয়্যিদুনা ফারুকে আজমর শাহাদতর পরে উসমানে জিন্নুরাইন, ইবা হন? হদে ইবা অইলদে رحماء بينهم تراهم। যিবা গোটা মুসলিম উম্মারে দয়া গইজ্জে দে, ইসলামল্লয়, এমনকি আমার নবীরে দরদি, সাহাবি কেরাম বেগ্গুন দরদি, আঁর নবী সাহাবি কেরাম লই উসমানে জিন্নুরাইনর বাড়িত রওনা অইবো। দেহেদ্দে আঁর নবীরে নিবাল্লাই সাইয়্যিদুনা উসমানে জিন্নুরাইন আই গিয়ে। আঁর নবী যেতে আঁডের, ইমাম বেগ্গুনর আগে, মুক্তাদি অল ফিছে। আঁর নবী যেতে আঁডের, আঁর নবীর কদম মোবারক গনের। আঁর নবী জিজ্ঞেস গইল্লো, "এই উসমান, আঁর কদম কিল্লাই গইনতে লাইগ্গো দে?" ইয়া রাসূলুল্লাহ, ইয়া নবী আল্লাহ, আজিয়া ওসমানর লাই ঈদর দিন, ওসমানর লাই আনন্দর দিন। ইয়া রাসূলুল্লাহ, শুধু হানা হাবাইয়ুম দে ন, আঁই ওসমানে নিয়ত গইর্গি দি, আঁর মদিনাওয়ালা নবীর হুজরাত্তুন আঁই ওসমানর বাড়ি ফর্যন্ত আসা যাওয়ায় আঁর নুরুন নবীর যেদুগুন কদম ফরিবো, ফত্যেকটা কদমে কদমে উগ্গা উগ্গা গোলাম আজাদ গরি দিয়ুম। সুবহান। আর এক্কানা বড় গরি। ইবার নাম সাইয়্যেদুনা ওসমান জিন্নুরাইন। ইবার শাহাদতর ফরে মাওলা আলী শেরে খোদা, বেলায়েতর সম্রাট, ইবা হন, আঁর নবী ডাক দিয়ে দে, আলিয়ুম মিন্নি ওয়া আনা আলিয়ুন, আলী আঁর, আঁই আলীর। আঁর নবী হদে আনা মদিনাতুল ইলমে ওয়া আলিয়ুম বাবুহা, আঁই জ্ঞান বিজ্ঞানর ঘর, ওই ঘরর, আঁই মদিনার এলম তথা এলমর শহর, ওই শহরর দরওয়াজা আলী। আঁর নবী হদে জ্ঞান বিজ্ঞানর ঘর, ওই ঘরর ফটক আলী। কারণ আঁর নবী শামসুদ্দোহা ডাক দিয়ে, আলী রে, আঁই নবী, শেষ নবী, আনা খাতামুন নাবিয়্যিন, লা নাবিয়্যা বা'দা। আঁই নবী শেষ নবী, আঁই নবীর ফরে হনো নবী ন আইবো। আলী রে, আঁই নবীর ফরে তোঁয়ার মাধ্যমে ইসলাম আবাদ অইবো, অর্থাৎ বেলায়েতর মাধ্যমে ইসলাম প্রচার অইবো। আঁর নবী শামসুদ্দোহা মাওলা আলী শেরে খোদার লগে আঁর নবীর বেটি ফাতিমা বিনতে রাসূল সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, যেই বেটি সম্পর্কে কোরআনুল করিমত আঁই আয়াত শুরুতে ফইজ্জিলাম, সূরাতুন নূর, আল্লাহ ডাক দি, মাসালু নূরিহি কামিশকাত। বড় গরি হঅ। আর এক্কানা বড় গরি। এ মেহবুব, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নবী রে, অনে নবীর ফরে ইসলাম জিন্দা রাইবাল্লাই, অন্ধকার জমিনরে আলো দিবাল্লাই, আঁই আল্লাহ অনে নবীরে উগ্গা নূর দি, ওই নূরর মেসাল অইলদে উগ্গা চেরাগ, ওই চেরাগর ব্যাখ্যা মওসুআতে আহলে বাইতিন নবীল আতহার আল্লামা সালামউদ্দিন মাহমুদ সাঈদী 55 নম্বর পৃষ্ঠা খুলো, এন্ডে ফাইযিবা। পেয়ারা হাজিরিন, আঁর নবী শামসুদ্দোহারে আল্লাহ ডাক দি, নবী রে, আঁই অনরে উগ্গা নূর দি, ওই নূর ইবা অনর বেটি ফাতেমা, ইবা ইসলামর চেরাগ। আর এক্কানা বড় গরি। চেরাগ, চেরাগ, চেরাগর হাজ কি? আলো দন। হঅ না, চেরাগর হাজ কি? আলো দন। চেরাগ ইবা জ্বলাইবাল্লা জিনিস লাইবো হবা? দুইয়ান হনে হবা? এক্কান বতি আর এক্কান তেল। তেল ছাড়া বতিত অন দিলি ছাই অই যাইবো, টিকতো ন, স্থায়ী অইতো ন। আবার বতি ছাড়া তেলত অন দিলি সাথে সাথে জ্বলি যাইবো, টিকতো ন। এই চেরাগ ইবা, এই চেরাগ ইবা চেরাগ, চেরাগ ইবারে টিকাইবাল্লাই বতি লাইবো, তেল লাইবো। আল্লাহ হদে নবী রে, ইসলামর চেরাগ, মাসালু নূরিহি কামিশকাত, ইসলামর চেরাগ অনর বেটি ফাতেমা, এই চেরাগ ইবারে কিয়ামত তক জ্বলাইবাল্লাই এক্কান বতি লাইবো, ফিহা মিসবাহ, ইবা অনর নাতি, আলী ফাতেমার বেটা, ইমামে হাসানে মুজতবা। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল আজম, জিন্দাবাদ, জিন্দাবাদ। পেয়ারা হাজিরিন, হযরত ইমামে হাসান ইসলামর বতি। আঁই বতি কি জিনিস তো ন বুঝি। বতি এনে এক্কা হরে না। হদে হরলিয়ে বতির হাজ কঠিন হাজ। বতি নিজরে তেলর ভিতর চুবই, মন দিয়ো, এ মুসলমান, বতি তেলরে, এই তেল মনে গরো, বতি তেলত নিজে ভিজি, তেল চুষি চুষি, তেলত ভিজি, নিজরে ভিজাই, তেল চুষি চুষি, আগা যেত্তে আগুন লাগাই দিবা, জ্বলাই দিবা, এই তেল চুষি চুষি বতি জ্বলনত থাহে, বতি নিজে ভিজি, নিজে জ্বলিয়েরে আরেকজনরে আলো দেদে। এতাল্লাই ইমামে হাসানে মুজতবা রাদিয়াল্লাহু তাআলা আনহু, ইবা এমন জাতে পাক, যিবা ইসলামর বড় দুই দলর ভিতর মতানৈক্যরে সমঝোতা গরি মুসলমানরে ওয়াতাসিমু বিহাবলিল্লাহি জামিআর অন্তর্ভুক্ত গরি মুসলমানরে এক জাগাত আইন্যে। বড় গরি হঅ। আর এক্কানা বড় গরি। ইবার নাম সাইয়্যিদুনা ইমামে হাসানে মুজতবা রাদিয়াল্লাহু তাআলা আনহু। হদ্দে ইবা অইলদে বতি, চেরাগ আছে, বতি আছে, তেল লাইবো তো। আল্লায় হদ্দে আঁই সামান্য তেল লইতাম ন, সামান্য তেলে কিয়ামত পর্যন্ত জ্বলিতো ন, এই তেল ইয়ান বেশি লাইবো। আল্লাহ, এতাক্কিন তেল হত্তুন? হদ্দে ইয়ান আঁই হই দিতৌ, ওয়া ফাদাইনাহু বিযিবহিন আযীম। সাইয়্যিদুনা ইসমাইলরে ইব্রাহিম আলাইহিস সালামে কুরবানি গরি দিয়িল। ইব্রাহিম আলাইহিস সালামর কুরবানি আল্লাহ কবুল গইজ্জে দে, জান্নাতি দুব্বা দি ইসমাইল আলাইহিস সালামরে রক্ষা গইজ্জে দে, কায়নাতর দোয়ার বরকতে। তো ইসমাইল আলাইহিস সালামর ফিদিয়া কি অইবো? হদ্দে আঁই সাধারণ ফিদিয়া লইতাম ন, বিশাল জবেহ, বিশাল কুরবানি ফিদিয়া লইয়ুম। এই বিশাল কুরবানি ইবা 61 হিজরির 10শে মুহররম ইমামে হুসাইনর খুনে পাক। বড় গরি হঅ। আর এক্কানা বড় গরি, আর এক্কানা বড় গরি। ইমামে আলী মাকাম, ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু, 72, 82 আওলাদে পাক, হায়, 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 হায়। ইমামে পাক দুনিয়াত আইস্যে, উম্মে ফজল বিনতে হারেস ইমামে হুসাইনরে কোলত লই স্বপ্নর ব্যাখ্যা নবীত্তুন যেত্তে শুইন্যি, ভয়ঙ্কর স্বপ্ন, এক টুকরো মাংস মোবারক উম্মে ফজল বিনতে হারেসর কোলত ফইজ্জে দে। নবী হদ্দে, চাচিরে, ভয়ঙ্কর ন দেহন, ভালা স্বপ্ন দেইক্কোন দে। অচিরেই আঁর বেটি ফাতেমার শেকমত উগ্গা সন্তান আইবো, এই সন্তান ইবা বেগ্গুনর আগে তুঁই চাচি কোলত লইবা, তোঁয়াত্তুন আঁই মুস্তাফার কোলত আইবো। বড় গরি হঅ। আর এক্কানা আস্তে গরি হঅ না। কোলত লই আঁর নবী সুয়াগ গরের। কিতাবত খুতুবাতে মুহররমর ভিতর, সাওয়াহে কারবালার ভিতর, জিবহে আজিমর ভিতর, মওসুআতে আহলে বাইতর ভিতর লেহেদ্দে, আঁর নবীয়ে ইমামে হাসানরে ফাঁচবার ফাঁচ জাগা চুম দিয়ে। ইমাম হাসানর জন্মর ফরে নবী কোলত লই ফাঁচ জাগা চুম দিয়ে, ইমামে হুসাইনর আপাদমস্তকত আঁর নবী চুম দিয়ে। বড় গরি হঅ। আর এক্কানা। আঁর নবী কোলত লই আদর গরের, আহা, নাতি অইলে দাদা খুশি অয়, নাতি অইলে দাদি খুশি অয়, নানা খুশি অয়, নানি খুশি অয়, বেগ্গুন আনন্দিত অয়, মিষ্টি বিতরণ গরে। আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইমামে হুসাইনরে কোলত লই আঁর নবী সুয়াগ গরের, আদর গরের। আতিক্কা আঁর নবী চোখ ফিরাই ফেলাইয়ে, আঁর নবী কাঁদা শুরু গরি দিয়ে। আঁর নবী যেত্তে কাঁদা শুরু গরি দিয়ে, ঘরওয়ালা বেগ্গুনে কাঁদের, কিরে বা, এতক্ষণ তো নবী আনন্দ গইর্গে দে, চুম দিয়ে দে, আদর গইর্গে দে, এহন কা নবী কাঁদের? আঁর নবী হদ্দে, আঁর পরিবার শোনো, এহন ওই আঁরে জিব্রাইল আইয়েরে সংবাদ দিয়ে দে, আঁই যে হুসাইনরে আদর গরি চুম দি, এই নাতি ইবারে জমিনে কারবালাত নির্মমভাবে শহীদ গরি দিবো। এ ইছাখালির মানুষ, মোহাম্মদপুরর মানুষ, নবী তো ইমামুল আম্বিয়া, আঁর নবীর উসিলা গরি দোয়া গইজ্জে দে, আল্লাহ, মুস্তাফার সদকা দোয়া কবুল গরো। আঁর নবী আত তুইল্লে দে, ইয়া রাসূলুল্লাহ, আঁরার দেশত তো বৃষ্টি ন অর, খরার হারনে জমিনর মেডি ফাডি গিয়ে, আঁরার পশু পাখি ফুয়াই গিয়ে, আঁরার অবস্থা হারাপ। নবীরে দোয়া গরন না। রাবিয়া ডাক দিয়ে দে, আঁর নবী হাত তুলতে দেরি, আঁরা মসজিদ নবী শরীফত্তুন বাইর ন ফারি, রহমতর বৃষ্টি শুরু অই গেইয়ে। আরেক্কানা বড় গরি হঅ। আঁর নবীর ইন্তিকাল শরীফ অইয়ে, আম্মাজান আয়েশা সিদ্দিকা আছিল, আবার হরা যেত্তে ফইজ্জে, সাহাবী কেরাম বেগ্গুনে, ইয়া আম্মাজান উম্মুল মুমিনিন, ও আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, নবী আছিল দে, আঁরা নবীর হাছে হইতাম, বৃষ্টি নাইলে বৃষ্টির দোয়া গইত্তো। আজিয়া তো নবী মুস্তাফা রওজা মুবারকত আছে, এহন আঁরা কেন গইজ্জুম? দেশর অবস্থা হারাপ। আম্মাজান আয়েশা সিদ্দিকা ডাক দিয়ে, এ মদিনার সাহাবী অল তোঁয়ারা আঁর নবীর গম্বুজ শরীফত উডো, আঁর নবীর গম্বুজর মাঝখানদি এক্কান জানালা আছে, ইয়ান্নান খুলি দঅ, যাতে রইদুর তাপ মদিনাওয়ালা নবীর সিনা মুবারক বরাবর ফরে। সাহাবিয়ে উডিয়ারে জানালা খুলি দনর ওয়ারে ওয়ারে আঁর নবী মুস্তাফার সিনা মুবারকত রইদুর তাপ এহনো ন ফরে, রহমতর বৃষ্টি চালু অই গেইয়ে। আরেক্কানা বড় গরি হঅ। جس کا کوئی ثانی نہیں، وہ نبی۔